진작 살걸. 청소기 무겁고 성 길고 매번 꺼내기 귀찮으셨죠? 거기다 가격 부담까지. 그래서 저는 청소기 없이 지내려고 버티다가 우연히 쿠팡에서 후기도 좋고 2만원대 청소기가 있어서 주문했습니다. 무선이라 당연히 선이 없고요. 무게가 진짜 가벼워서 한 손으로 휙휙 쓸 수 있어요. 소파 틈, 창틀, 차량 안까지 전용 툴로 다 커버돼요. 흡입력도 강력해서 먼지부터 머리카락 지우개까지 싹 다 빨아들여요. 집에 짐이 별로 없어서 먼지가 없을 줄 알았습니다. 그런데 청소기 빌어보고 깜놀했어요. 저희 집이 이렇게 먼지가 많은 줄 몰랐습니다. 충전식이라 핸드폰 충전기에 꽂아두었다가 바로 들고 쑥 청소하는 게 습관됐어요. 디자인도 군더더기 없이 심플해서 더 만족스럽습니다. 부모님께도 선물해드렸어요. 링크 공유해드릴게요.